ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စစ်မှပြကြည့်ကြနိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့လီရင်တွေဝဲနေသည့်နှင့်မြမပြည်မှထူးရှဲမျိုးစောဥပဒေကြီးအကြောင်းတဲ့မှတ်အားရင်မင်္ဂလာပါရှင်အခုကြောင်ရံနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါဦးရှင်အမင်နော်အမင်နော်ဈေးရီရောက်ကောင်းနေုံမဲ့ဟာသူများကျမခုံဖနဲ့နဲ့ပေါက်မယ်နော်အဲ့ဒါကို့ဘေးရလူတွေလိုက်တဲ့လူတွေတော်အောင်မသိလားစင်မော်တက်တဲ့ကကြိုက်ကို့ဘေးရလူမတော်ရင်ခုံဖနဲ့နဲ့ပေါက်ခံရမယ်အုံနီခဲနဲ့ပေါက်ခံရမယ်နော်အမလေးတန်ခမောက်ဆောင်ရမယ်ရှင်လောက်တာနဲ့ကျုပ်စင်မော်တက်ရင်တန်ခမောက်ဆောင်ရမယ်အမေအော်နိုင်ငံသားနေခွက်ခေါက်တာအဆင်မပြေတော့လို့တဲ့ဟုတ်တယ်ဟုတ်တယ်လို့ဆိုပြောနေတော့ပြောရင်ကိုယ်ကထူးခံတည်လားနော်ကိုယ်ကလုံခြုံရေးရှိတယ်ကိုယ်ကအော်လိုက်မြေပြကလေးတွေလုံခြုံရေးရှိတယ်မြေပြကလေးတွေလုံခြုံရေးရှိတယ်လို့ကိုယ်ကမအော်တော့ရည်ရည်ပြတော့ပဲနော်ခါကိုယ်ကအော်လိုက်အောက်ကကလေးတွေထူးခံလိုက်မယ်ခုတော့လေရင်ရဝဲနေတာသိရမလားခုတော့လေရင်ရဝဲနေတာဆိုတော့ကိုယ်ကမအော်တော့ဘူးဈေးရောက်မယ်ဈေးရောက်မယ်အခုကလေရင်ဝဲနေတာငင်ငိမ့်နေတိတ်တိတ်နေချက်တဲ့ your mouse လေအဲအဲ့လိုလည်းလို့ရှိရဲ့နော်ဆိုတော့တိတ်တိတ်လေးနေတိလာကိုရီဆယ်လီတွေអော်တဲ့နေရာကိုသူတို့ကိုရီနာမည်နဲ့ကြီးရဲ့လူអော်တာဗောနော်အဓိကကတော့စက္ကစားတရောင်းစားတွေကကိုရီ లై လွေရင်ထိုင်ဗီဒီယိုမှာကင်မရာကွန်ပျူတာ450လုံးနဲ့ထိထိန်ကြည့်ပြီးတော့မှအာသူတို့တွေကဒိုဟန်ရင်းဘာလွင့်သွားတယ်လေပေါ့အဲ့လွင့်သွားတဲ့နေရာလေရင်သွားကျဲမယ်ပေါ့အငါပြောနေပြီးတော့ကျဲပါလို့ပြောတာပဲเนาะနေပြီးတော့တိန်းတော့မယ်လို့ဒီလောက်အယူကြီးអော်နေတာနေတော့နေပြီးတော့လေရင်မကျဲဘူးအယူကြီးဒီလောက်អော်နေတာနေပြီးတော့လာနီးနေပြီတဲ့နေပြီးတော့2023အကုန်နေပြီးတော့တိန်းပါအာနေတို့နေပြီးတော့ကျဲเนาะငါတော့ငါអော်တဲ့နေရာကိုနေတို့လေရင်ပတ်မယ်ဆိုတော့လေငါလည်းမអော်ရဘူးပေါ့เนาะငါအော်ရနေရလေပတ်မယ်ဆိုတော့ငါလည်းမအော်ရေဘောနော်ဒီတော့ငါလည်းမအော်ငါအခုအော်မယ်ဟာနေပြီးတော်နားကိုရောက်နေပြီကိုရီးယားသိရမလားနေပြီးတော်တဲ့ကိုတော့ဝင်တော့မှာနေပြီးတော်တဲ့ကိုရောက်နေပြီသိလားဒီနိုးရဲ့ပြောတော့နော်အာနေပြီးတော်ချဲကြနေပြီးတော်ချဲဘိုးစုပတ်ဆက်ချဲပလက်ချဲ150ဆိုရေးတဲ့SC 150 Thai Baht 2500ပဲကြတာပါတဲ့ခုနက2000နဲ့6000နဲ့អော်နေတာ9000နဲ့6000နဲ့អော်တာအမေကျမကငယ်နဲ့ပောက်ခံရအောင်လုပ်တလားလို့အမေရေငယ်နဲ့ပောက်ခံရအောင်လုပ်တာခေါင်းဖနဲ့ပောက်ခံရမယ်နော်အမေကောက်ကောက်လို့ခေါင်းကောင်းနေအမေခေါင်းကောင်းနေအမေလွဲရင်အရင်ခေါင်းဖနဲ့ပောက်ခံမယ်ကိုကိုရေတည့်ရမဟုတ်ဘူးနော်ဦးရေတည့်ရမအောင်ရေတည့်ရအောင်ရန်ကျေးဇူးတင်ပါတယ်မရင်အဆဆအရာရာအတွက်မရင်အတွက်ကိုနော်အရန်ပူပန်ပေးပြီးတော့မှနော်အမြဲတမ်းမှရင်အတွက်ပိုင်းရင်တို့မိသားစုသက်စင်စားပေးတဲ့နော်အရင်မှရင်ရဲ့အမေရဲ့တင်ရကိုကျေးဇူးတင်ပါတယ်လို့ဒီရနေအာမရင်ပြောတယ်နော်သူကျေးဇူးတင်စကားတကားမှမပြောရသေးဘူးဆိုတော့အမေရဲ့တင်ရကိုကျေးဇူးတင်ပါတယ်ဥမာဆိုရင်ကိုစည်းကိစ္စတော့ဘာလို့ပြဿနာတက်တဲ့ဆိုရင်သူ့အရေးပေါ်ဆိုရင်အမေနင်တဝက်လူငါတဝက်လူမယ်နော်ဆိုသူလည်းတဝက်ကိုလည်းတဝက်လူကြတာပေါ့နော်နင်တဝက်ထဲငါတဝက်ထဲမယ်နော်တအားပတ်ဆက်အရေးကြီးလားဆိုအမေငါ့ကိုတဝက်ထဲကူနော်ဆိုတော့တထေးလေသိရမလားကျမရဲ့အမေရဲ့တရားတထေးဆိုတော့သူစီမှာအကျွေးကြီးရှိရဲ့သိလားအကျွေးရှိပြီးလူတာလေနော်ဆိုတော့ကျမအမေရဲ့တရားကိုလည်းကျေးဇူးတင်ပါတယ်ကလေးတွေတော်တော်များများအမေရဲ့တရားစီသွားတောင်းလို့ရတဲ့ကလေးတွေလည်းရှိပါတယ်နော်ရဲ့တရားစကားပြောမတတ်ဘူးဒါပေမဲ့ဘလို့ပြောသူစင်ကာပူမှာကြီးတာဟုတ်တော့စင်ကာပူမှာကြီးတယ်စင်ကာပူရန်လည်းဖြစ်နေတယ်ဆိုတဲ့အခါကျတော့စင်ကာပူမှာကြီးရဲ့အခါကျတော့သူကနည်းနည်းလေးဆက်ဆက်ထိမခံမအောင်လို့တီးမခံတောက်ဘူးသူကနည်းနည်းလေးဆက်ဆက်ထိမခံသူအသိန်းဆောင်တစ်စက်လေးမှမခံဘူးအသိန်းဆောင်လေးနည်းနည်းလေးဖြစ်သွားရင်အဲ့လူသူလက်မကြည့်တော့ဘူးအဲ့ဒါသူ့အချက်အမရကသူကလက်မကြည့်နဲ့ဆိုတဲ့လူကိုမအရကသွားပြီးလက်ကြည့်ရင်သူစိတ်ဆူတယ်အာစိတ်ဆူလို့မပြီးတော့ဘူးအာသူ့အချက်ပေါ့နော်ဒါလူတစ်ယောက်မှသူ့ရဲ့ကောင်းတဲ့အချက်လေးတွေလည်းရှိရဲ့မကောင်းတာလေးတွေလည်းရှိရဲ့ကိုကကောင်းတာလေးတွေကိုယ့်ဘုံမှာကောင်းတာလေးရှိရင်မကောင်းတာလေးတွေမေ့ပြစ်တယ်မေ့ပြရတယ်မကောင်းတာလေးရှိရင်ဥပမာဆိုမ
มาอีกเขมโซอันนี้ตัวส่วนมันเลยเชียร์เลยเตรียมมาละโอ้ราแต่นี่พี่อายุมาอายุเราลามาที่เนี่ยสามีเอ๋ยตัวอ๋อพี่ราตามีโซนตัวกลางก็เดี๋ยวมาอีกเขมว่าตัวใส่กางเกงแบบสุกก็มาเปลี่ยวตัวใส่ปีมาก็เปลี่ยนขอรามีโอ้ยเชียร์อามีโอ้ยเชียร์ว่าน่ารักนิมาเชียร์นี่สุดแล้วแต่ตอนนั้นไม่เชียร์นิมาเชียร์เนี่ยใส่สุดใส่กางเลยขนาดปีเปลี่ยนเชียร์เปลี่ยนเชียร์สุดตาสิ้นปีเลยแต่ก็โอ้เย็บโอ้เย็บไปใส่เชียร์นิมาใส่เ
ตัวเนี้ยเอาเปล่าได้กูปียงแค่ซาเลยกาจะมาบ้ามาเรื่องสมาร์เก็ตบูบาร์เลยลูกพี่เลยน้าอีน้องว่านักการเอามาเมื่อวันมาลูบาวูลูกพี่แค่บูเลตัวเอาก็ดูเลยยังไงมาแค่ซาเลยแค่ซาเจ็ดเดียวน้ามันเลวว่ะเนาะอันนี้มีตัวเองก็เนี่ยยังไอ้เชี่ยเนี่ยนักการเอามือมาลูบูลูกพี่แค่บูเลสกัดตัวเราเต้าแม่เลยบางส่วนไอ้เรื่องมีกูปียงแค่ซาเลยกาจะรู้วิสวาชิชิน้ำว่ามันกูดีกว่าดิชิชินเลยนะเนาะ ตุ้มยาวเปล่าไรกูเปลี่ยนแค่อะไรเอ้ออะไรหรอแล้วกูจะได้แล้วมาแค่ไหนเนี่ยรู้ส่วนเนาะตามมาเข้าเดียวแล้วตุ้มยาวมาหาอะไรสักกว่าชิ้นเต็มเปลี่ยนตั้งแต่นาดาวมาปีกากูสิยาวเลยนั่นน่ะสายยาวแต่ตุ้มยาวตะคุบเปล่าไรกูสิเปลี่ยนยาวอีกน่ะสายยาวละน่ะสายยาวแต่ตุ้มยาวเปล่าไรแค่ผู้เดียวชิ้นมาตั้งแต่บุตั้งแต่ไหนนาดาวมา ก็บอกพี่กันอะไรเนาะพี่กันไม่รู้ปูพี่กันไม่รู้ปูก็ตุ้มยาวพี่สุราเลยก็ใส่เลยมันบ้างานแม่เนี่ยงานการหน่วยงานพี่เอ็นพีเอสเว็บปงสันอยู่เนี่ยตุ้มยาวพี่ทำผู้ใดเสียอะไรมีอะไรจะรู้สิก็ตัวพี่เองเนาะมาอ่ะคุณสุดจะมาพี่เป็นเสพพี่อะไรแต่ชักก็มาไม่ตามมาอะไรเลยวิจุลีเลยนี่นะมันตัวอยู่ละน้าวิจุลีสวยลูกวิสวาตันยาวิจุลีสัตว์แปลกกูเลยรู้อะไรบรสอะไรมีอ่ะ เนาะตุ้มยาลูกชิ้นชิ้นเล็บชิ้นกิ้วยจ้าบาสีสูบีมาอาเปียสายุระกระจายสุดตามเนี่ยตาปูเลยกระจายไอ้ที่คู่ป่าเลยอันนี้ตีใจเนี่ยเนาะอะไรจะบางส่วนบางส่วนลูกชิ้นชิ้นเล็บชิ้นกิ้วยจ้าบาสีลูกอ่อนนี่เลยกระจายงานเราไม่รู้มันสมเราปูสูเลยอ่ะตีใส่กิเลวเวลาดำลูกไอ้เย่เมตตาปวานิโยใจเด็ดแต่เมื่อเช้าเราไม่มาเรื่องเนี่ยเมตตาปวานิที่อาสาออกมาเชียร์เมตตาปวานิเดียยังเก่าเนี่ยแต่เมื่อเล็บด้วยไม่จริงตรงจ้า มันเจ็ดตรงจ้าลูกอลูพี่นี่ละเนาะสำหรับห้องเจริญเชิงเจ้าเนี่ยบ่งเจริญเชิงมาที่เกลือเลยอะเนาะที่เจ้าหน้าเลยที่เกลือเลยที่ยัวเรียนดูเลยอะก็เนี่ยสิเชิงมากูเอ๋ตัวตาเลยเตี้ยเราเมื่อแกนายก็ว่าเลยเดี๋ยวพลับว่ากูรู้ไปดูยินเตี้ยเราจี้อะไรไม่ตีอเมยินเตี้ยเราจี้อะไรละมีบารียินเตี้ยเราจี้อะไรละเนาะตาเลยต้องมีเรื่องยินเตี้ยเราจี้อะไรละตามว่ามีบารีเอาตาต้องมีเรื่องเตี้ยเราเมียเลยดูเลยเชิงมาไหมที่ดูเลยพลับปูหลังแค
อ่าดาจมารอบุทธบารามาตันตันอิอโจซัวสิตะโลမျိုးแหละเนาะดาမျိုးแหละโหเนี่ยได้มาเลยสิตุ๊ยเอาเลิกทาตะเหมียกูเลิกตาเลยกูสึกก็นี่มาเปลี่ยนပြီးတော့มาခံมาပဲဒီလိုလူမျိုးတွေอ่ะเตยได้ခါကြရင်လေအရေးဆိုးနေမိတ်ဆိုးနေအသေးဆိုးနေပြมาပဲဒါကိုလိုက်ပြကိုလုံးဟုတ်ပဲလို့လေငါကောင်းပါကြီးမကောင်းပါကြီးဆိုတာကိုဟာကိုတီးဖို့ပဲလို့လေနောက်သူမျိုးကလည်းဟိုတလန်မာဆိုပြီးလိုက်ပြီးတော့มาရှင်းပြီးတော့มาတက
ไอ้เงี้ยด้วยจ้าลูกกงเนี่ยกงน้อยเลยใช่กูว่าตะเกียวช่วยคู่ยาวลาเลยใช่ตะเกียววีนายอกาวีนาแค่สาเลยใช่ตัวเลยใช่จ้าลูกเชี่ยป้าเยี่ยมเลยสุงาปุ๊บป้าเล่าผู้เดเลยสุราเยี่ยมนานเนาะงาปุ๊บป้าเล่าที่เจ้ามาผู้เดเลยปุ๊บงาตับผู้เล่าผู้เดเลยปุ๊บงาปุ๊บป้าเล่าที่เจ้ามาผู้เดเลยปุ๊บเรียบว่าเปียตัวงาป้าเล่าที่เล่าผู้เลยสุราเนี่ยโน่นาลาเลยใช่ไอ้อะไรมาเปล่าเลยเลยใช่ที่จ้าบ้าสิกูเวลูอ
ไอ้ตัวเนี่ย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 เนี่
ตีเลี้ยงเจ้าไรจ้าตีว่าลงตีด้วยเลยลุงยาเปียวจำลำตีงาลูกพี่เลี้ยงเบียงยิ่งเมาเนี่ยงาลูกพี่เลี้ยงเบียงยิ่งเมาอยู่เนาะมาอาตีน่าเนี่ยมีตัวชาเลยจ้าเอามางาลูกเล่าอยู่กับลีลีตีกงเนี่ยลูกตีกลีลีมีเปียวจำละเนาะอาจจะลีเป็นเนาะที่เศร้าเสียมีชีเอาเนาะปีนี้ได้แต่เอาเนาะเดียวมีชีเอาไปเอาเขยเนี่ยเนาะเขยหน่วยดีพี่ลูกเขยคุยเองเจ้าคุยดีเขยคุยดีแต่เจ้าคุยดีพี่ลูก
อ่ะปู่เนี่ยแต่กูสาวอะไรอ่ะมิวอ่ะที่อ่ะปู่เนี่ยอ่ะมิวรอดิอ่ะอ่ะแต่สาวอะไรแต่มิวเนาะอ่ะปู่แต่มีอ่ะพี่อะไรอ่ะแต่สาวอะไรแต่มิวอ่ะปู่ท้าวแค่เนี่ยอ่ะพี่อะไรตัวบีสาวอะไรอ่ะพี่สาวอะไรแต่มิวเนาะนี่นู้นอ่ะคุณเราเล่าชีพว่ามาเราเองสาวคุยดิพี่นี่จ้าเล่าชีพว่ามาเรามาเนาะไอ้ลูกอยู่อะไรลีนเดียนเนี่ยปงเชตัวนี้ส่วนลีนเดียนแต่เจ้าอีสุเจ้าหนี้จ้าละตะการะต้องชีวิตเจ้า
ปลาเหล่าดาวลู่เอี้ยเมียจีเดียวเปียป้องจ้าตะเลยซอลาลาจี้เซชินเนาะตะคาตะเลยซอโกมวยซาตะมีเลยจม้ามวยซาตะมีเกย่ามีมาชีเอลูเปียวล่ะเนาะอมวยลียินเปียลาเวปี้ซอตะคาเลยฟงปิดชะแกล่ะปี้ล่ะตะหลอกฟงใจ้ตะมีอ่ะฟงปิดชะแกบีปี้ล่ะมาทาวเนี่ยตู้กัวนอกกันนี่ฟงเลยกอกเลยไอ้อยวยเนาะจม้าตะมีเลยไอ้อังเงซงเลยอ่ะมุตะลาเลยอ่ะเนาะอะคูมาคนเนชินเน เนาะคนเนชินเนี่ยตัวต้องเนี่ยเราเกลี่ยแล้วชอบตักเกลี่ยลีนันจ้าอินน้าไปบีอิญซงปีดามีด้วยเนี่ยอุปีไอ้จม้ารู้ขอบงโคจินบ่บงโคจินเนี่ยอุปีล่ะเนาะบงโคจินเนี่ยอุปีล่ะปีล่ะเนาะเล่มัดติอาเป้จ้าบ่าวหุเตหุเตเล่มัดติอาเป้จ้าบ่าวบงโคจินเนี่ยอุปีล่ะสรุปตะเก็ดอะแต่อยวยเงยดีได้ดีโหลမျိုးลุมะเมกะเลเตียลีนันจ้าอินโหเจ้านี่ตัดแต่อัจฉินเนี่ยหนองจ้าโหลရှင် เงี้ยเราคุกเกลียวเงี้ยเราเขาเลยกระจายลีนเอาซีเอบ้ามาลาลูกเจ้าตัวละนี่เงี้ยเราใช้ตัวไหนแต่ลีนเจ้าตัดแต่โยกะลีนเจ้าตัดโยกะอย่ารอละแล้วกูเอ๋มวยตาตมีกูตัวมีอะไรมวยลีนแต่จ้าเลยลีนแต่จ้าเลยสุดท้ายเลยปงปิดชาบีตีละเฮ้เบี้ยวตัวละเลยเกลียวสูบงกุจีเนี่ยยาวตัวให้เลยไอ้ลูกไอ้ลูกตีละไอ้ลูกตัวนี้เงี้ยเราบงกุจีสูบจีเลยกูว่าบงกุจีอะตีเอ็มละกระบอกเกียบพิจิตรลูกเมียนตัวละจีเลยสูบ อ่ะคลิตัวสาวเราเชียร์จุนี่แต่มาลูจีเดียพ่อหนีมาเปลี่ยนมีการบิดออกมาลูจีเดียน่าแข่งการบิดเปลี่ยนลูกบิดออกมาเลยลูกอะไรอย่างนี้เราไม่บงกุจิมหัวอย่างนี้เราจะแบ่งเขตแต่แกบงน่ารักสุดบงกุจิโอสเปเชียลเราแต่ข้าบงกุจิโอเอลูเราจ้าเอาเจ้าเราเปียวสุชินาที่นี่เปียวชินาที่คาเล่เลยลูกค้าเนี่ยแรงจังเราลูกค้าเนี่ยเปียวสุชินาลูกอะพ่อป่วยลูกอะแล้วแม่ก็น้องก็นี่ลาเวนี่เลยที่เดียวหนีมา ตัวเรื่องลู่เดียวนอกจากนี้อ่ะตีนเล็กไปแล้วเล็กตัวใหญ่ยาวนะปูยาวอะไรไล่ลุยในกระจายแล้วแม่ยาวนะมูดีอยู่ละเทศไทยแต่ยาวนี่ไอ้เนี่ยมันน่ารู้เลยองศุริยาหาหกกามาควักเข้าหนีไปบ่ควักเข้าแต่ควักกับพี่เลยน้าไอ้ลู่เดียวเดี๋ยวงาหงาน้องก็หนีสิจะไปยาวเนี่ยปูเส้นพี่น้องก็หนีที่มาเจ๊ยาวเนี่ยมาจีกูรู้โซยโซสาวตงเซซีโรสตาร์ดีไล่ลุยในกระจายจีลู่เรื่องมามีมามีได้ลู่เรื่องเลยยี่น้องมาเฮงอาสาวเวนน้องลีสาวเวนน
lo di lì bogani c'è l'aite lì in muri e mi da suri no lì in aroie yaucia lì in tetto me sui nino la ma nino ye yaucia a te lì di lì in boga lì in mu bene yau pagamle no lì in mu ne yau la tau yau la lì in bontua c'è me sui lì in boma a neso tau yau do pamale nino tau yau ye mi da sura nino a te tau chao li tetto ma pi mo bi gong chao mi do ma no Nino attacco, shimbo, nino lean, you, ma pietrabo, nino lean, lean, buoni, ma pietrabo, nino e cidemia, yetiari, own wang up your way, baby suit down, need a loom you. Nino lean it to a cheme, you are my shea, you are daddy, kaliri. The packa, then you not name you, the pong no tamani, then nino ye, niso niso, eight day in Daniel, pacona pa ma shea, cow bounded, luli, now yama be a ton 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 ton. Tengin da so bi me mya bi phwa mya ma passport kain ni ja de tengin da ri nga lo tengin da ri ye a khon ni a nin no si o ta rai yang gon o si sin na nga lo sin gon ma nga lo ni le nga lo a khon ni pe ya de no do ri so kom ni khon so pe lo ma pi tanit tanit so a khon pho lo to to sha yu ya de yong khan ka sain khan ka ain khan ka a khon kha no di ya la ma passport tat tan to yin nin lo le bin nyit bi taung na shi de no na nai nga ye a khon ni o le than saung ni de nga lo tengin da ri a nga lo tengin da ngaro akon sang le de pasan le ni no ngaro tayin na ne mi o pyan tat ni da ngaro a di chain pyong pyong ji chain ji kha la ja bi anit 60 shi bi ngaro nengga da ga thwat pi lo ma naw singapore ma so yin kiyin tayin du ri a mya song me homemade lou ni la kiyin ni mya de naw ha la kiyin ni mya de naw kishin ne de naw shin ni mya de naw di tayin na ri ye akon ngwe ri aim pho so le ni no pyo de akon ngwe ri ya le Nino ye, aku leshi,
เลี้ยงนี่โน่เลี้ยงนี่มาวันนี้เลี้ยงนี่นี่โน่เลี้ยงนี่เจ้าแม่เลี้ยงนี่โอ้ไอ้เตียงดาริอะงาโร่เนี่ยมีโอ้เจ้าปงงาโร่อ่ะคนนี้ท่านสามีนี่โน่เบบี้งาโร่มีโอ้เจ้าบ้าโร่พี่อันนี้ตุลูกข้าซาร์เลยข้าซาร์มุ่งอยู่นี่โน่น่าเลยมั้งโม่ไอ้ข้าซาร์จะมีโน่น่าเลยมั้งโม่ งาโร่เย่คงเวรีเปียร์อะไรเวรีอ่ะนี่โน้สิยาวบีนี่โน้รีเจนี่เลยปงนี่อ่ะงาโร่เย่คงเวรีเนี่ยงาโร่เนี่ยมีดูเจ็บบีงาโร่เนี่ยมีมาลุ่มมันลุ่มมันละเลี้ยนนั่นจ้าเรนเกลี่ยนน้ากวนน้าสีน้าพาริกลอบียาเลยน้าชีสอ่ะเป็นเนี่ยบางส่วนน้าที่อันเลี้ยนลาบิส่วนไอ้ปงปงส่วนเลยแต่ยาโอ้มีตัวเนี่ยเอวี่อะไรยาที่น้ากวนสิ น้าสิโอ้กวยสิเลยอายุยังไงกันเลยสูงเชนแต่ยินน้าเนี่ยมีมาเชียร์เลยอเมียเปลี่ยนกันเลยกันเลยสูงตัวจีน้าปีตปีปีเนี่ยน้าเนี่ยปีทว่าดารุนักข่าวเนี่ยปีทว่าดารุสว่าน้าสิมามาเก้าโนรักกันเลยเดียวตีละเนาะฮะละอะคงอัตลักษณ์คนเต็มมานาบ่เนาะที่เราเนี่ยงารุเย่ปัสสันเนี่ยนิโนลเลนเนี่ยอัตเต็ตต้องชาวเลวนิโนสู้ตาวเนี่ยนิโนลเลนเนี่ยตัวเจมี งาโร่สาวน่าเรื่องคนนี้เนี่ยงาโร่นิโน่ในงานเราสาวน่าเรื่องคนนี้เนี่ยงาโร่ยังเต็มน่าเนี่ยมีอยู่นิโน่ตัวเจริญมาดูว่าเอามายาชินี่เรื่องนิโน่ตัดตัวละนิโน่ไอพี่เอ๋ล่ะนิโน่นี่พี่เอ๋ล่ะนิโน่เต็มพี่เอ๋ล่ะลูกงาดีอันนี้ทัดปีเมฆคนเท่าเดียวงาโร่นิโน่อารมณ์เมฆคนเท่าเดียวเลยส์งาโร่สาวน่าเรื่องคนนี้เนี่ยงาโร่ยังเนี่ยมีเรื่องนิโน่ตัวตัวบีบงเจ้น้องงาโร่เกลี้ยเรื่องอารมณ์เวทีเดียร์น้องเลยจันทร์
giri, luci di ale. Tomorrow ya kazata, cucino nane, mamma. Tomorrow ya kazata, tomorrow pace on hare, a con wedding it. No, didn't chino, you know, pepe tamados ready, tamado ya. No, a puini yabo, chino, a puini, a cutty yabo. Tomorrow thing in our name, you, the wee wee piani, bony jagger. Tomorrow young wedding, tomorrow piani tanidao. Tomorrow a nitsal se connessing iba tangi care. Tomorrow, tomorrow tat. ငွေကလည်းအူဝဲဆိုကလေးကနေခုဒီနေ့ဒီအချိန်ကြီးမြင်နေရတဲ့ကျမတို့ရဲ့တင်းနာနေမျိုးပြန်တက်တက်ငွေတွေကိုကျမတို့ပြန်ရှာပေးနေရတာเนาะနောက်ပြီးတော့မှသူများနိုင်ငံရောက်ပြီးတော့မှနိုင်ငံတော်အလံလေးပြုဆိုလို့ရှိရင်လည်းနင်းတို့လူတက်တက်လူတွေရဲ့အလံငွေငါတို့လေးပြုနေရတာငါတို့တက်တက်အလံငွေငါတို့ကလေးပြန်ပြုနေရတာခါလေကြရင်နိုင်ငံတော်အလံလေးပြုကဘာမကျေမာပြေတော့ဖို့ဖို့မွေးနေမျိုးရှင်မြန်တို့ပေးဆို ငါတို့မပီတပီစုံနေတော့မှငါတို့ကဘာနာချင်နေလဲဆိုငါတို့ဒီအလံကိုချက်ကိုပြီးဒီအလံတတ်ထားတဲ့လီရင်ကငါတို့ကိုလာလာချပါလားဒီအလံတတ်ထားတဲ့ပခုံးမှာဒီအလံတတ်ထားတဲ့ကောင်ကြီးကငါတို့ကိုလာလာတိုက်ပါလားဆိုတဲ့အတွေ့ကငါတို့တင်းနေတဲ့ရင်ထဲမှာစူးတစ်ခုလိုဝင်နေခဲ့တာနှစ်ပေါင်းများစွာကြာခဲ့ပြီတကယ်ဒါဒီဟာဒါမျိုးကိုနင်တို့နားလည်ပြီးနိုင်ပါမလားလို့ ตาตะคาบ่เนาะที่ป่วยปี้เนาะอเมียปี้ตูที่เฉยซออเมียปี้ตูนี่เลยป่วยนี่ลောက်ปี้ซอดาမျိုးတွေကိုမရနေတော့ตั่วต้งตက်ပြီးတော့มาตั่วပြီးတော့มาဟာငါတို့อ่ะเนาะငါတို့อเมียအလေးပြုเนาะกบ้าမကြီးမြမပြေးတို့ပိုးပွားမွေးနှစ်မရှင်မြန်တို့ပြီးဆိုဒီတစ်ချေးယုံမပီကလာပီကလာငါတို့စုံခဲ့တယ်ငါတို့ចောင်းတက်ရင်ဒီအလံတော်ယုံငါတို့အလေးပြုခဲ့တယ်ဒီအလံတော်ကြီးတက်ထားတဲ့လေရင် ဒီအလန်တော်ကြီးတက်ထားတဲ့လူတွေကငါတို့နယ်မြေကိုများရရဆက်ဆက်တက်ပြတ်ပုံကျဲမျိုးစုံလုံနေအောင်ငါတို့ကာကွယ်စောင့်ချောက်ပေးမဲ့လူမရှိပါလားဆိုပြီးငါတို့တယင်းသားတွေကတာရိယနိုင်ငံတွေကိုပြေးကြတာအမျိုးပြတ်မတက်ပြေးကြတာเนาะအမျိုးပြတ်မတက်ပြေးကြတာဆိုတော့အဲ့လိုပြေးတာငါတို့တယင်းသားတွေအပြေပေါ့အပြေဆုံးအဲ့ရှင်းမာတွေက တော့တော့ဟုတ်တယ်အဲ့ရှင်းမာတွေကအဲ့ကီယင်မာတွေကအဲ့ရှမ်းမာတွေကရှမ်းမာဆိုရင်လင်ကိုရောက်ယူတဲ့အမျိုးရှမ်းမာတွေအဲ့ရှမ်းမာတွေအဲ့ကီယင်မာတွေအဲ့ရှမ်းမာတွေအဲ့ရှမ်းမာတွေအဲ့ကီယင်မာတွေအဲ့ရှမ်းမာတွေကနိုင်ငံတော်အခွန်ကိုထမ်းဆောင်နေတာသူသွားတဲ့နိုင်ငံတော်ကိုလည်းအခွန်ပေးရတယ်စင်ကာပူမှာနေစင်ကာပူရဲ့အခွန်လည်းပေးရတယ်မြန်မာပြည်ကိုလည်းအခွန်လမ်းဆောင်ရတယ်ထို
ตัวเนี่ยเจ้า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 เ
สุดท้ายเลยจ้าเนี่ยมาเนี่ยเราอันนั้นมีเย็นนาตลาดสุนนาเลยกูเชื่อแล้วไหมกูมีเชื่อเนี่ยกี่เย็นแล้วเลยเราจะตีสิ่งนี้เลยเอ้กี่เย็นแล้วเลยจะตีสิ่งนี้เลยกูเรียนตัวเรามากงกูรู้สิเชื่อแล้วตัวเราเองเราไม่รู้เรื่องสุดแต่เมื่อมาพี่พี่เชื่อเอ้อกี่เย็นแล้วตัวเองเราเหรอกี่เย็นแล้วตัวเองเราคือเย็นเรื่องสุดอะมิวเชื่อเสียงพี่พอมาแล้วตัวเองเราเลิกตัวมาเรื่องสุดเลยตัวเองว่าเท่าพี่ลูกไปดูมามียาเกี่ยวตัดตัดซะ งาโรยมวยตัดตัดสามอะไรเช่าเช่าลมียาเกี่ยวที่อันนาโอ้นี่โน่อันนี้เนี่ยงาโรยตีนาเรียบมาเรียสุบีเควช่าเลยเควช่ารามุตัดดีสวยนี่ก็เจ้าตาเจ้าตาเควช่ารามุกูตีนาเรียกี่ยันปีมาสุยเนี่ยปีมาสุยเควช่าเสสเนี่ยเนี่ยวันนั้นแต่กี่ยันเนี่ยปีมาเนี่ยตีเล็กกว่าตัวสุยมาเรียนูเปลี่ยนเปลี่ยนมีหนี้เปียอะไรสิแต่ยาปามาโม ถ้าใครที่เราเลิกตัวเลยถ้าใครที่เราเลิกตัวเลยเราดูแลเลยงาเราเลิกมาเบสเลยตีมีว่าอากูรีสิมาตีโอสเวนี่ละแต่แกเลยตีมาสเวนี่ละตีเลยจะไม่ไรเราที่เอเมซูไปมาเอางาเราละงาเราตุ่ยไปตีเลยจะไม่ไรก็ทุ่งอะไรละอิงอะไรนิ่งอะไรสวามีวิเชียสวางาเราเลยเจ้าเด้ออาจารย์นี่โน้ตตีสเวนี่เรามาจีละถ้าเอาหน้าเลยปีบาลุมีตายแค่เนี่ยสรุปกูส่วนใหญ่มาเรียนเขาปีเช้ามามาเรียนลายเย่เลยยูจูมาเนี่ยตีน่ะ ตีนาริสุระบมาริวตีมูเนลูมิวรีแม่มาเรตีมูเนลูมิวรีเนี่ยนักเอาลูเรสุระพาดโปเลลูกแกยาลูละโน้ไอ้นักเอาสุระดูว่าตีนาริโปน่าเลยปีนึงเนี่ยลูเตียวสุระยงจีเดตัวจำลงอารมณ์ตูน่าตูงอารมณ์เท่าแค่ละแต่เจ้ากินยาเลยนักเอาแต่มาดูเท่าเลยสุระเท่าแค่เนี่ยก็เชี่ยเลยเท่าแค่เนี่ยมาเท่าแค่ละไปดูเลยสุระนี่โน้ลูมิวชินเชียไปมาเท่าแค่ละเชี่ยเลยเท่าแค่เนี่ยแต่เอาเลยเท่าแค่เนี่ยโบนักก้าเพื่อสิเลยเดเพื่อสิโย เท่าแค่เนี่ยเนี่ยมาต่อเลยอันนี้เนี่ยเท่าแค่เนี่ยมาเท่าแค่นะก็ยังเนี่ยเท่าแค่เนี่ยมาเท่าแค่นะก็ยังเนี่ยเท่าแค่เนี่ยมาเท่าแค่นะก็ยังเนี่ยเท่าแค่เนี่ยมาเท่าแค่นะดูเลยนี่โน้ปมาเอ๊ะแต่มาดูเพื่ออะไรเดาปมาก็ไปมาเท่าแค่นะปมาก็ไปมาเท่าแค่นะตามยุคเคยเปล่าสุดละเคยเปลี่ยนมีผู้เปล่าเนาะตัวเคยสิผู้เปล่าเราว่ามันเข้ากูแต่เป็นแบบจะมาดูว่าเราชิบไปเลยเปล่าเปล่าเราไปใจไปเลยเปล่า อ่ะชั่วโมงเย็นแค่จะมวยกันเลยอันนี้มาตัดตัวเองแค่อะไรรู้บ่กูเวชชั่วโมงเปลี่ยนเลยบีชั่วโมงก็เลยเรื่องน่าอุดใจมาเลี้ยงมาสี่เย่บ้ามละเลี้ยงมีเราปีบ้าปีมีปีจ้าเมก็เลยเรื่องมาติวแต่เราเลี้ยงเปลี่ยนเราควะเปลี่ยนเราบีอ่ะคุณน้าส่งเลี้ยงเปลี่ยนเราบีช้าละเรื่องลงเนี่ยลูตุลุมยาสีเชื่อมาตุลุอุตุยตาเรื่องตุลุเพรีตุลุอเมรีอ่ะแต่เนี่ยเจริญตีละมีอะไรที่เกลี้ยเนี่ยน้ำใจเลี้ยงมีเราเตะลุ่มอยู่ปี
ยังก็เจ้าด่าเลี้ยงสีโบตัวกูสิ่งนี้นั่นมีอะไรป้าอาลองกระโดดไปมาสียาเลยยังเจ้าด่าพาเจ้าเลยสัวเกี่ยมันบุได้สาตั้งเงินลูกพี่ตาลีเลี้ยงเจ้ากูเจ้าเนี่ยอะกูที่น้าน้ามีเสตีตอนที่ว่ามาดิเกลี่เลยน้าน้าเลี้ยงมีโอปีจามาบ้างสัวเลี้ยงบ้านนี่จ้าอะไรเดียร์ยากาตุลุยเอจวาที่ลอยพี่สีบิตุลุยเนี่ยแค่เลยตุลุยโจโก้นังกษาแค่เลย อ่ะตัวตุ๊ดตุ๊ดปูนังก็สาเกเรตัวเอ็งเลยน้องนี่นัวเต้ก็รู้สึกเหมือนอารมณ์ตัวก็รู้เอ็งเลยอ่ะอ่ะตาเอ็งลงจงเนี่ยเอ็งเลยตลอดไหมตัวเอ็งเลยเลยน้องตัดทัดได้ตลอดพี่โบสอะไรมันรู้เอ้ยบุกูซีบุเปลี่ยนสาวสุลงว่าโอ้โอ้เมื่อจะตาวเสียตัวก็ตัวชัวเปียตัวเปียจิวเปียตัวเลยแต่ก็ยามาสว่าที่เนี่ยมีมาที่เราไม่รู้สิกาโบตัวเราเต็กเลยตัดทัดเต็กเลยพี่โบอ่ะลุตตัวร้ายตัวก็ลุยกูเลยยามาหัวงารู้เ
lì, mi go, pa go, sono nuagomi. Perché mi ba, ieni, sono nuagomi. Toro mi ba, ieni, sono nuagomi. Ugli do lì, ale, allolomi da, ma alo, mario, pelo, giulayara. Ugli paone, tayane, giudaramlo. Taco, tu italo, mi piene, le cali, giudara. Toro, mi assisce, ma toro, pimi, tayara. Ti lì, in piaina, ciao, alla, a pipona. Ti lì, in piaina, ti piaina, ti lara. Ti lo mio nga pio piani le cintai. Le yin muri. Le yin pendo di yin. Ta miya sui muri. Nino kankau yin e pio cha ba si ilu nga ten yin du ti yau ka. Nino su tau mi le ti la. Ma ten yin du ti yau ka nino le su tau mi le. Nino che lai te bo ni ya. Ma lo ten yin na ne mi bo. Che lai te bo ni ya. Nino tamma ta re e via bo cha ra la. Yua bin bo cha ra cha ra la su la. Nino ti zong ni ma bo. Nino ti zong.
ไอ้หนูมีว่าคุณนี่โน่อันยามีมาแม่แก่มาตัดแต่เก่งนี่แหละอันยามีเลยแต่ข้ามาตั้งนั้นสุราบ้านมาไม่ตีอันยามีเลยยี่ยี่สิบสองเจนี่ละจีรูเราไม่เก่าเมียรูเราไม่เก่ามารู้ตีนี่เราจะบ่มรู้นี่โน่บ่มเจนี่แต่แต่สาเจล่ะกันละแต่เมื่อนี่โน่อันยามีอันนี่โน่บ่มาเชี่ยเชี่ยไอ้เราอยู่นี่โน่เจล่ะยี่ยี่สิบสองเนี่ยแต่สาสิโก้แต่สาสิแต่ชาเล่แต่ชาแต่สาสิโอ้เล็กเก่าเนี่ยเล็กเลยดิลูกจีเลยแต่เรื่องนี่โน่เชี่ยเ
ตัวเนี่ยมาเจ้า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 เนี่ยมาเจ้
Kong Gabi Yapche Tetua Zanglu. Nino Anino Patanji Bayo Yo, Payaji Bayo Yo, Payaji Satoto Bayo Yo, Patanji Bayo Yo, Takoji de Papapapiani, Tida Gube Pimpi, no? Oh, Pale, Main Ponziaro, Pimpi. Ningalagama Dati Winnie, Christian Pondo Ibe, Pimpi. Nino ye akutu, joa. Nino lini, a puya punga rodeo, tatarazola. Nino lissima akutuzola, winni bidare. Nino lini, a puya po penning a tarama, tataramogu. Pe tutor at the ta. Nino pe tutor at Taiwo, tatara lemisu. Pe tutor at India, tatara lemisu. Nema bi hemma nere, narote in ario, pian tapi. A puyu po jozare, nino ye, missaya saine, nino anino, payeti, satatope, yo yo. Patame, yo yo. Chaita, yo. Nino a agudo gawi, agudo mari. Naro name you, nino a lavi tejara. Nino ye name ye bo, naro tuama taipu. Pero amia shanga yango tuatai da jabulule. Pero amia kinga yango mandaleo tuatai da jabulule. Pero a kishinia yango mandaleo tuatai da nibulule. Yazo in mamishibu. Pero a shinu muria yango mandalima tuabi teke da nibulule. Ma si capu, nino la shampoo la wind daylight. No shampoo la wind daylight. So qua in a me show light. Namezia tata medio black eye low light. Tatello, the main tatello man, nindo garangaro, jujobi, nindo garangaro, a ye so caradibe. Naruan, you know, toa jujora la machine, you know, nemo, toa bioma, a ye so dale, the carma machine capu. So la, naru yet, day and night, ma, pama gangio monesle, a tinga. ตั้วยทาบิบิตากติโลเปาะปะละงาเตี่ยวเตียเปาะละหมูหลุไดงอ้ายหลุမျိုးตั้วตาพม่ากาวซูจี้ไม่ရှင်หมูพม่ากาวซูงารุเล่นเนาะมาพม่ากาวซูงารุญาเนาะมาซื่อเลยอตวยอ่ะตัดโชทาดโลงารุอ่ะคันซาละดาวงารุเปียงแลเตโพตั้วนิโนมาตาวินชีเยนิโนงารุกาวเปโพหลุเลยนิโนงารุกาวเปมางารุเยนิโนอ่อมามะยงติงกามูดิย่อเนบินิโนงารุชิกขึ้นหมูดิปุญญาละนิโนอ่ะงารุชิโพหลุเล่ อธิกานิโนงารุชิมางารุนิโนเปลี่ยนชิโลยามาดางารุเยคันซาเจดิคันซาเจโกทอเรียเปียวอีตะยินดาเนี่ยประมาณเนี่ยตุยกล้วยเลยตุยกล้วยเลยส่วนนี้น้องงาอะคุมาตุยกล้วยเลยหลุเปียวล่ะตะตะลงงารุอ่ะอเนช 60%ငါအခွန်အများကြီးဆောင်ရတာဘာလို့လဲဆိုတလောက်ငါရဲ့ဝင်ငွေအာဒေါ်လာ1000ရှိပြထားတဲ့အတွက်ကြောင့်မလို့စင်ကာပူဆိုရောက်လေ1000ရှိနဲ့တန်တဲ့ဒေါ်လာငွေကိုငါပေးရတယ်ဘာလို့ဆင်ကာပူမှာအိမ်ဝယ်ထားရင်အခုဝင်ငွေ50ကိုပြတယ်50 1000ရှိဝင်มาတယ်ပြရင်မြန်မာပြည်ကိုလည်း1000ရှိရဲ့ပတ်စံကိုငါတို့စောင့်ထားလားနည်းတဲ့ပတ်စံမဟုတ်ဘူးတလုံးမြန်မာပြည်ကိုအခွန်ဆောင်တဲ့ငါတို့ရဲ့နေမျို
Baru ya cik semua semua ni dengan orang dua ni, orang nemu. Takkan ni bau miasu atau kan ke yang orang ni kan sama. Hote ni u, tapi nari ya ini mah suai ni le ayat kuah, pemaru itu mayong ni yoga, yes, ay yoga, ay yoga aku buat pemaru tawe. Iyoga aku buat ni no tawe. Ni no awang aku kuah mah, ni no kuah biar awang aku ti lah. Ada lemak lemak yang la, aku apa nak kau wayi cecah lezat ni, tapi ni nari wayi cecah lah. Kau itu awang awal, awak kali jahili,
นักเขาเราโยนเลยสกุลยานี่ภาษาฮาวเราเนี่ยทำไมจีนน่ะไปเพราะว่าตัวลู่ยงขยันเนี่ยเลยสุดเลยเชนี่มีมาตุ้งสีลูกแต่ยินดีอะโตโยมโยมบูโยแต่ยินดีโยขยันเอาเนี่ยเลยสุดเลยตัวเนี่ยถึงตัวโตแล้วแต่ตัวเนี่ยถึงตัวโตแล้วเดี๋ยวพวกนักเขาเนี่ยถึงโตแล้วแต่ยินดีอะตัวลักขันเนี่ยเชนี่มาสีละมันสองก็ตัวโตแล้วแต่ยินดีเนี่ยมีมาตุ้งสีลูกยาละ ปะพี่เลยสุดแต่ยินดีอะดูแต่ยังโยงโบตัวโตแค่เลยตัวโตตะเก็บประมาณในไงยี่ตมาจีเดียวแต่ยินดีอะปูเราไม่โยงจ้าดีเลยแต่แม่ตามาเรื่องที่เราเปลี่ยนละตางรู้สิมาประมาณเจ้าเลยโยกาสีประมาณไม่โยงเลยโยกาสีแต่แม่เนี่ยแต่มันเนี่ยเลี้ยงเสียเนี่ยเสียจะมีอยู่เลยเนาะเลี้ยงเสียเนี่ยเสียเลยลงว่าไม่เสียอย่าปะพี่เลยสุดหรอ งั้นเราเงี้ยเลยอันนี้ก็บ้ามันจริงมีมาปีสุดแล้วมั้งที่มีมาในงานเราเลยยี่นอเราเจ้าคนละลงเนี่ยเจ้าโกลงเนี่ยแล้วเจ้าคนละลงเนี่ยแล้วเจ้าผิวคนละลงเจ้าคนละลงเนี่ยแล้วก็ต้องอย่างนี้น่าเป็นเจ้าเนาะนี่โน่มาอาลับยังเลยเดี๋ยวงั้นเราก็ต้องอะไรปีไอ้เรื่องแต่ทาร์เรลี่ยี่นี่เป็นงั้นเราละลาบิสโซร์ว่าละงั้นเราสวยเปล่ามีเปล่าตีจ้าเลยสุดแล้วงั้นเราเห็นเนี่ยมันมองหน้าบ่ นั่นนี่เราประมาณสิบตัวเวลาบีโซยิงแต่ยาเราเปลี่ยนเลยเจ้าเนี่ยเว็บเป๋บ้ามันไม่เจ้าอยู่อะไรคุยวินาเดียวสูดีเลยอยากคุยวินเนี่ยคุยวินเนี่ยเปล่าละกูสั่งก็สั่งไปก็ตีน่าเลยมองจ้าเลยอะคุยวินเนี่ยงั้นเราอยู่อะไรคุยวินเด็กเก่งนะเนาะโอ้เจ้าเป้าลีมาซะเชิญตามไปอยู่ซาลาเลยเว็บเป้าลีเลยเชิญตามไปอยู่ซาลาเลยที่ว่ามาอีจีบุงงั้นเราสั่งว่าเราเปล่าจ้าเลยตัวมันตีโอ้การเรียนอยู่อะไรเวลาเอาตีเอาตาชิมยาตาเชียร์ย
โอ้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 โอ
ตัวเชียงอารุสาวลงเองอันนี้เนาะตะปงเนี่ยมีเนี่ยสัสสัสลาสุเลยฮานเนี่ยอารุตะปงบาสุบิเต็งเงี้ยสิแก่ละเนาะเต็งเงี้ยนะสุเองก็ยังบุรีเนี่ยตาตะมีสุวันวันเพ่เพ่นนั่นไม่เปลี่ยนเลยนั่นไม่เปลี่ยนเลยเนี่ยประมาณนั่นไม่ได้เปลี่ยนมีเนี่ยอะไรก็ทว่าจ้าละแต่เรียกพาดูเลยสุอาตะปงไหมเต็งเงี้ยนะสุอาตะปงไหมนี่นู้นกูเลยสุแชมป์บีสัตว์ตัวรอสัสแชมป์ตองจี้ยันนี่ยังกูสาลาเนาะสุนี่นู้นเป็นมาสุไม่เงี้
Oh, alu mule, pioka, la da yango, saya do a mari, ninka ne boari. No, nabroma. Korea bascam sita, oh, truri, pioris gao, malewe, scale, we, korea scawe, truri, scaria, malewe, malewe, kori, okala, ye. Ah, mi dice, hote, maroia teina, causa, yale, patilezo, acuna, pingaro, tiravi, sagasale, mapero, federo, mapero, palo papila, yellow, federal pimes are banking the king pila, chanin yinavo. Ah, say could be like pain, pami, pila, pami, pami, no? To travel shampi jaro, teina, causa, ya, pema, mujini, lezro. Ah, di sitaka, no sita peca di bujodia. Akshanu, basic kin to kill out Pammy Pila, Ashania. Ah, love me any county, Bamari county at all. Some let me see you, Shanny. Also, a boy shampoo, Pasayarao. Oga Shan sit down as you are already bapipi, chepipi, nepipi, Shamaria, Tangtori Parker, Shantilia Postway, Shantilia Postway, Shamaria, Tangtori Parker. Dalla tua lumio, Machido, tua lumio, Piamma, Matteo. Ah, say kin to kin, basic kin, Nakila Pammy Tabi, leggi. Da shambi ma kissare hash, bain pa miku, sakasa, lulu kuku shabi, bain kin pino, hasao, mimata, ni mima, miawa di lima, bain kin in nimbia like, bain paint chetapilin in nimbia like, bazo ningaragati, a kajalushi, babile, ningaragati, mima bima, bain miazo ningabazo, a papia shinelli, bazo genocide himale pare, mima bia bayaza, a pozo ninga, mima bima, bain lulu la yawiazo ninga, deo bima, bain. Teo lumiore, bene la chantala, domia ma villa, bene la chantala, teo pima tu, bene la lu. Bene la lumi in grima natino, tenne pietà lì.
เต้ไม่กับเจ้าเสียอีเนาะเต้ยงในเงี้ยมาเนาะนั่นมาโฟล์ลูลูเนาะอภิเษกเองเจ้าเสียอีการ์ดการ์ดเนี่ยต้องมีลงเลียเปียร์ละดีกว่านี้เป็นลูลูสุดต้องมีลงเลียเปียร์ละสั่งเสียเลยปักควายดีละปักควายไปดูเรียนยาเช่นเมาเนี่ยเช่นต้นนั้นเปียร์ละช่วยเจ้าเนี่ยเต้สิบเปียร์ละเนี่ยมาพี่มาจีบวานเนี่ยเป็นเนี่ยจีบวานเนี่ยเต้ยงเดียเต้ยงพี่มาเป็นต้องมาโฟล์เรามาตุลเตยเลยละมาเตยเอ้บุเนี่ยมาพี่มาเจ้า ปะเบ้โบเจ้าสิเลยโบเจ้าดีเลยภาษาเปล่ากูภาษาเนี่ยไปเลยยากสุดไปเลยอารมณ์ปีเลยฉันเสียตายเลยเป็นเกี่ยวปามีไปเลยอาฉันเนี่ยยังไม่รู้เลยปามีอยู่ไม่รู้เลยปามีอยู่ที่ข้าเดี๋ยวฉันเสียตายเนี่ยปามาเสียตายเนี่ยพิมพ์เช่นเปล่าวิโฟชูนี่อะไรสิเดียฮัลโหลที่ปามาฉันเสียตายอ่ะชูนี่จะเปียวหรือเปล่าอาร์คาเดี๋ยวฉันเสียตายปามาเสียตายตัวยาวเลยปามาเสียตายฉันเสียตายตัวยาวเลยอากูโกรธจีเลยตั้งแต่เล็กเด็กตั้งแต่เด็กไอ้โ
偷皮条嘛，表示下哩，帮下哩，撇了。说大理啊，真撇，啥啥，啥哩啊，来么地，你那副板看来都跟白白衰皮叠加吧是了。啊，啥嘛哩啊，多好，人家那个多多皮条嘛，怕看家。啥嘛哩啊，太多人，太嘛是个得的，就啥嘛哩啊，太多怕看家。身体俩平衰着啊，这边啥个啥一滚菜啊，别个啊啥个啥对啥老差别别个，身体有平呢变凹出来，平出来你啊平呢变凹出来，平看平下来的。个身体呢怕干嘛？怕干也老过了，个身体呢来变来，个身体呢变软来啊变老来啊，个人嘛叫做血骨的，血骨个个人呢变来啊，多少地方的，人家那个人又抽烟来，个人呢我看来哎拉的人家那个的耶，都是傻逼的。喏，地爸妈识得等地阿老傻逼，啊，给人识打的哦，识得老嘴呢，给人识打的也彪你哦，没也不咯哩，彪你哦啊，你看嘞，哎，爸妹哩呀，爸娃哩呀，好多好多哦，啊，阿拉呢，啊，给用着了水团的嘞，多给用水那边苗，啊，奶奶过来，啊，给新买着了招生团的嘞，招生奶奶过来，新家了爸妈出来多少都买下来，啊，阿拉没有。喏，过年你嘛把出来，出来留啊啦，啊，别是不严肃没？过年你嘛把出来，俺们年你把出来，我先比嘛表呢，先比呢瞄到当机瞄到，佛的妈子这边没嘛是妈妈啥佛说的，说不来是，都是亚细达他们的嘛说硬逼哦，说不来是，本钱他妈的先欧叔别他来多，本钱他妈先瞄表多不是，水团他妈都花了钱瞄住对不来是，啊？招生那个嘛，都要我抽样那边个先，这个个先说的呀。我招生呀，我都要个送来个照顾看来，多阿比个嘛，六月都得来六月不来是。哪里那边得用哪里啊？近那里，包说啊，今年你来么不孬，年老你来么不孬，不孬别来六月来都那么看，么做手么外干。阿拉呗。人家那个别，人家那个啊，密码比较白的打穿的嘞，白的白也穿嘞，密码比较黑的嘞穿的嘞是，啊，密码比较对对个，人家本看的这边吧嘞，啊啦，到人家那个啊，点出来是多，这边嘞，这边比密码人家本出手人家，啊啦呗，说表达嘞，伢说人家心里面要那目的不要多，心里没得外家吧，心里干不外人多，喏，啊啦的表达伢说，是咯，阿龙妹。啊，第二年本领家吧，过六苗过二吧，好吧，新马呢，新表，喏，给伢马呢，给伢新表，给伢马呢，给伢新表，新马呢，新新表子，表子，俺都也新的呀，这路都出去唱老婆路比，那俺都也给伢呀，都出去唱老婆路比，俺都新的，你是本地米，俺都给伢的，你是本地米，那爸妈的水下来下里呢嘛，比谁呢？哦，俺都话的，的那个老老那批位的那个老老，俺都碰见比俺都远的，婆婆知道嘛没有呢？大力表现了，伢老伊都来洗澡呗，洗那么个老家呗，养老没，拜拜，过来老来多没咯？你那洗澡呗，都又洗澡呗，说到阿老没啊，过来吧，南推面个困难的话，啊，你妈那家伙没要不咯？哎，你们要得不嘞？我们要表他比比，南村面我两百比比多比喏，你妈的太危险了呀！喏，谁没收？俺家老太危险，谁没收？妈带来奶奶做土窑没？好歹俺妈买了多个新皮的，爸妈六月六月的白沙皮皮工家皮，白那苗啦啦，带那的白那的带啦，白沙皮捏你来，俺都老些老没的，
อะไรตีน่าเรียกแต่ปีแค่นี้วะเนาะอะไรตีน่าเนี่ยมีก็เราเป็นจุยอยู่มันนัทท่าอะไรนี่เนาะนัทท่านัทท่าเนาะโอเคนัทท่านัทท่าไอ้ลูกจะต่อละตีละอะไรนัทท่าแค่นี้จ้ะสรุปมาตัวแต่ตัวเลยยายก็เนี่ยมีสินสัตว์จีนปุตตะโอโซรานิ่งต่างเชียนเนี่ยต้องได้เนี่ยชาดาวเขาเลยยายเนี่ยมาเห็นเจ้ามุดเจ้าสุดละป่าเลยเจ้า เนาะมาเปียสีเย็นเจ้ามุมาเปียสีในเงาชาดาวกลางกลางในเงาช้างเวชชาลุยยาเนาะนั่นไงเจ้าสีนั่นไงนี่เตยกับผมก็เลยเอาเท่าเดียวเตยกับเปียยาวเองตัวละตะเต้าหน้าเต้ายาวนี่แหละแล้วก็มั่วบุเนาะที่แล้วก็ที่สุดเท่าไงอะที่แล้วก็ที่คุณอะที่แล้วก็ที่คุณสุดที่มาที่นั่งกันอันที่เวรอะไรที่นั่งแต่นั่งคุยยาวละเนาะแต่นั่งคุยยาวละสุดท้ายสุดยี่นั่นเท่าไงอะต้องเท่า อากูมีมาบีมาสุดาสุดแต่ในเซลล์เราเนี่ยเกาหลีอ่ะต้องเซลล์ในเซลล์ต้องเซลล์เราเนี่ยเกาหลีอ่ะต้องเท่าแต่ตัวละต้องเท่าอากูเนี่ยกูเนี่ยเนี่ยมาในร่างกายเนี่ยดูสิกูเนี่ยมาเซลล์สังหารเองการก้าวเซลล์สังหารเองเนี่ยเราเกาหลีอ่ะเจ้าเจนิวเนาะอะไรมิวสรอกกูเนี่ยเนี่ยตัวนี้ตัวกูตั้งผู้มาท้าตั้งผู้น่ากูเนี่ยเนี่ย ลูมิโอโกลูมิโอเรียลูยาโปรตุกุปีนี้มาแต่เดือนลูโอชอดตุนี้อะไรเงี้ยมาสิงคโปร์เนี่ยมาลูตมาอยากพูดตุนี้เงี้ยนะคนเนี้ยเอาลูกข้างหน้ามางาโกมีเพนชั่นเนาะงาโกมีเพนชั่นยี่มาเนี่ยนะตียาโกลูกข้างบุตรตุนี้เงี้ยนะสิงคโปร์แล้วพี่พี่อาพี่พี่คนเนี้ยโกลูกแค่คนเนี้ยโกลูกข้างมาตุนี้แต่ชาโอเวอร์ซีลูตมาตียาโกเป็นลูกข้างกุศลเอสเปตติงกุศลเอสเปย์ก็รอเอสเป ปีนี้เช่นเนาะเนี่ยมาปีนี้เช่นเอสเปซุระปีนี้เช่นก็ละอินเจเนียร์เนาะอะไรลุงมิวเรียวสิงคโปร์เนี่ยมาเอสเปซอันนี้เนี่ยเต็มเลยส่วนตัวเนี่ยนะคนในยาวก็ลูกข้างหน้ามาคนในยาวมาจมารุเนี่ยชาดาเตยาวขอกุญเชียเนี่ยชาดาปีนี้เช่นเตยาวขอกุญเชียตัวเนี่ยมาเนี่ยมาเตยาวตัวเนี่ยลงพิจารณาไปยามาเช่นยี่ขับไปยามาเตยาวลุงมิวเรียเปลี่ยนขัดอะไรประมาณลุงมิวสีจงตาละเวทาร์ ประมาณเลยอุบลีงานรุ่นไหนเงี้ยมาแต่ยาซาราชีเต้าพลอุบลีเนี่ยพลอร้อนเนี่ยงานรุ่นลุงมิวเรียลูกพี่ยาบูด้วยงานรุ่นเจ้ามีเยอะนะเอ็ดแต่งผู้แต่งผู้จะทานในยางบูด้วยเอาหน้าบ้ามีสีละกางจีไปเนี่ยงานมีอะไรสุดเชียงตายเปียวงานมีเชียงตายเปียวทอยาวน่ารักเลยทอยาวน่ารักแบบที่ตัวเลยฮะเนี่ยมาลุงมิวเรียโอ้เตี้ยวปีเลยเดียร์มีซาปงน้ำมาตัวชาบีมีซาปีวิเตจาระบ่เอเดมาเกษียณลุงมิวมีอะไรส่งตีระบ่ มีซาปงปีวิเตจะมาเกษียณลุงมิวมีอะไรส่งไหมปีเกษียณลุงมิวเราเชื่อมันนานละป้าพี่สุดลีเกอีลีเกอเจ้าตรงนี้มีบ้างเกษียณปีเนี่ยมาชาตุยเจ้าตรงก็เอามาจันชาตุยเจ้าตรงเรามาตุลุสิโอเต็มยาบีตุลุเต็มแค่ยาวมาก็เอามาเนาะก็เชื่อมาเจ้าเส้นตรงตรงตุยลุเจ้าเอาหน่อยนั่งมาโซยาวไอ้ไม่ไอ้โซยาลาเต็มแค่ยาวมา ตาบาลเลยสุกเชียกูเนี่ยมีเรามากูมาสีโป้เนี่ยมันเนี่ยเกษตรมาโดยอีสุนมาแล้ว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 นี่ได้ยาเสียมาเปียอุสุนน้ำมาเลยนะน้าพี่ออกมาตะเก็บไหมมีมาเนี่ยเดียวอยู่โอชอบบาบีสุดเลยโอชอบดูเป็นเนี่ยมีอาตามุสีละมีอาตาเรอุบลีสีละงั้นเราลุชนะเฟดเลยอ่ะไอ้ลุอุบลีมีอุลุชนะงั้นเราเนี่ยมีเดียวเนี่ยชาดาเรนี่เราทัวร์ยาวเองไอ้เนี่ยชาดา เนี่ยชาดาเนี่ยชาดาเตี้ยวกว่าเราไหมสงั้นเราลุงมีงานยาวกว่าเราแค่มาสุดเลยอุบลีมีลุชนะเหรอเราทำปีนี้เชียร์อุบลีงั้นเราสิงคโปร์เอออุบลีทัศน์บีเปียวเปียวเปียนี่ละสิงคโปร์เอ้ยล้อเร็วทัศน์บีเปียวเปียนี่อุบลีอาเตอร์ยาเตอร์ยาลูเปียวเปียนี่เลยนี่นัวสังมาตีเลยมิชิวเปียวเปียนี่เลยน้ำเลยที่นั่นงั้นเราสิงคโปร์เนี่ยมาคุยเอลุงมีโอ้ก็เปียงขอบูรามาตุลุนี่เงี้ยรักคนยาวกว่าเราแต่มาล่าสันนักเท่าไงอะเท เนาะลีเกลีเอาแต่มาแค่ละลีเกลีเอาแต่มาเอาเทสโซล่าจะเท่าเสียบ่เนาะล่าเสียล่าจะเท่าเสียแต่แกกูสิงคโปร์แต่มาเลยนะเท่าไงอะเนโซล่าจะเท่าไงอะเนี่ยสิงคโปร์เรื่องคนในยาวกูแค่ทำมาเนี่ยชาดาเอาแต่มาแต่ยาวกูขอคุณเสียงั้นเราเนี่ยมาแต่ยุติเอามามามาประมาณยามมีซาปงมาตัวบี แต่เราต้องเปลี่ยนแปลงนี่เลยลูกปีนี้เชียร์ลูกโอชอดเนี่ยไงป้ามาทั่วเตะปีนี้เชียร์ลูกโอชอดเตะสิงคโปร์เนี่ยไงเนี่ยแต่เราแต่ยังซาดาร์ทั่วปีปีนี้ไม่ได้ลูกโอชอดเนี่ยมาเนี่ยไงเนี่ยสิบวันยี่สิบเนี่ยจีไรเนี่ยอาชาจานเนี่ยอาชาคุยจีไรอาชาจานเนี่ยอาชาคุย
อาชาจ้าเนี่ยอาชาคุยสั่งสั่งจิ๋มไปกูแล้วลูกฮะมาเลยอันนี้ซาจะบอกเนี่ยกี่ซาชอร์ละยี่น้อรับเนี่ยมาบีอาชาจ้าอะคุยรู้กี่ซาจะบอกเนี่ยอันนี้ซาชออันนี้ซาชอร์ละมึงสั่งตัวมาจ้าเนี่ยไปดิโอชงนี่ละนี่เป้าสั่งเสียจ้าละลูกเนาะวิซิตี้ตูบีละมายาวมายาวเดียกชิดมีอะไรกูยาวมา แต่มาเลยงานเราลูมิโอลูโลตุโลนี่อะไรงานเราในงานเราอีมาแต่ยังสาระทบีงานเราลูมิโอเลยลูโลตุโลประมาณนี้อะไรเจ้าตุมยานในงานมาเจ้าอุ้งสมสาวปลุกอุ้งมิโอมาอยู่สาระเจ้าส่วนปลุกมิโอเนชเวมาปลุกกาวซามาสาระอเมริกาตงตงวัตตาตงตงงาตงตงปลุกมิโอกาวซามาสาระพามามาช่วยเด็กสงฆ์ในงานมาเจ้ากูยี่แค่ติดตามมาปลุกสีดอเลยเจ้าสุดกาวตงเจ้าดูมาสาระ เจ้าต้องเจ้าเย่แค่ยี่ตัวลูกเย่แค่ยี่อัตเตอร์จีตัวลูกเลยมาดูมาไม่สาวงาลูกประมาณนี้เลยสาระซึ่งมาอย่างนี้งาลูกประมาณนี้เลยสาระมาลูกตัวซึ่งกูเจ้าสาระเลยเจ้าสีดาวตัวเจ้าสีดาวตัววัดเก่าโน้วันนี้ยี่ตัวสุดทุ่มสาวเจ้าสีดาวตัวเจ้าพี่โน้เนาะอัตเตอร์มีตัวสุดคุยจุ้ยมาสุดตัวตัวเวรปีงาลูกเอาเด็กเนี่ยมาอีมาอัตเตอร์มีกูซีจีไปเวรอะไรเลยเตี้ยมาละ เราเลยว่าเช็ดเลยก็เช็ดเสียแต่ตัวคุยจุ้ยมาจังจุ้ยมาสุดประมาณนี้เจ้าเต็มยี่เด็กเจ้าพี่นี่พี่สิบผู้ส่วนใหญ่เจ้าเด็กเจ้าพี่สิบผู้ส่วนจุดจ่อจุดจ่อยังไม่มียังเก่าเลยดีเอามาละอาเจ้าพี่สิบผู้เออาเจ้าตาวแบนเอตีละตุลุตุลุในงานมาสาวเจ็ดตาอากูเรียกคุยจุ้ยมาสุดยอดเจ้าผู้นั้นเจ้าผู้ตัวเวว่าก็สิ่งพวกนั้นยังแต่ตัวอีกอาเจ้าผู้เรามากังกังยาวเลยเอ็งรู้มั้ยเว้ยพี่เรามาอะไรอยู่ตัวละสำหรับต
ไอ้ตัวนั่นไงนะบิสเนสเลยลาบิโก้นั่นไงโอ้ลาบิบิสเนสลาเราจ้าเราไม่สู้โก้นั่นไงมาโยซาอุบดีสุดาเตช่าเราว่าเลยนี่นู้โยซาอุบดีอาบาลเลยอาพงจีเนี่ยมายังไงอยู่ละไหนว่ามาพงจีอาหัวอยู่ละที่อะไรอะไรโยซาอุบดีมาหอบบุกูสิงคโปร์เราเล่าถามมาสิงคโปร์มาโยซาอุบดีอยู่ยี่เลยเลยปีปีปีไปนอนเนี่ยเท่าไหร่ละชิชิมเปียร์ยัย ตัวนั่นไงนะคนนี้เขามาตัวนี้นั่นไงนะเตี้ยเขาอะไรสักอะไรมีโอซาอุบลีปีนแต่ส่งที่เด็กพิเศษเนี่ยอุบลีมีอยู่บางคนนั่นไงมาประมาณเลยมีโอซาอุบลีสาวนี่ไรด่ะอ่ะเตี้ยก็ยังไรพี่ส่วนเตี้ยก็เชียงที่ขับไปไอ้เทมาเจ๊ใส่ใจดูแล้วล่ะเนี่ยมาเรียไอ้เตี้ยก็เชียงขับอะไรไปยังไงมาเตี้ยสุดตาเราตัวพี่ออกมาอเมอสาวเนี่ยชาวเนี่ยไรด่ะอ่ะก็เชื่อมาทางเตี้ยอ่ะเตี้ยสุดตาเราเว้นแค่ไรด่ะ งั้นสิ่งกูมาเตี้ยวเสตามาประมาณนี้นู่นประมาณแต่ยังมาประมาณเสตามาเสตาประมาณเล่นนักเก่งคนชิโร่ละไม่ใช่บุเร่ตุ้มยังไงงั้นมาเมียวสาวทาระเมียวสาวอุบลีมาเท่าเปียไหมตุ้มยังเมียวสาวทาระงั้นรู้ไงงั้นมาเมียวอามาเลยอามียวพากันไงงั้นละเมียวพากันไงเนี่ยอุบลีตุ้มยังไงงั้นมาเมียวสาวอุบลีงั้นรู้ไงงั้นมาเมียวพากันไงงั้นเนี่ยอุบลีบางทุกสิ่งที่มาเลยแต่เชื่อสุดเลยสิ่งที่เลยแต่อินตามยาละ ฮัลโหลพิงลีล็อกกันล็อกกันโน้ลีพิอากาพิอากันเนี่ยฮะอะไรอ่ะคุณยามาลูมิโอเนี่ยพาอุบลีอ่ะพลาดเราพลาดเราเก่าหนิเลยสุจมาเนี่ยสามานี่เราเนี่ยชาเราตัวพิเตเร่ยามาพิจารณาเราตัวหายตัวเองเลยอยู่เท่าพิอาบีมาเนี่ยมาพิอากรีเร่เราเนี่ยจะมุกฤษียาตุลเท่าพิอาเร่สาวเชื่อมีเสียพาเนี่ยสิเร่อะไรมีโอซาอุบลีฮ่าฮ่าฮ่ายามาพิเอมีโอซาอุบลีตีลาบอมารีลานาเรา บอมารีบอกลาดีลานาเราในนู้นยังมีโอซาอุบลีอ่ะในนู้นนู้นเราอยู่เสียเท่าพิอาบีก็มาแล้วพิงอยู่พิอาบีก็มาโอ้ตุ้มยังไงเงี้ยบลูกาเยเดก้าเก้ามาอีกแล้วมาสาวเส้นชิโอไหมตุ้มยังไงเงี้ยมาบลูกาเยเดพิงเพียดีอาหัวเพียดีอะไรกาเยเดเก้ามาอีกอ่ะปัสสาวะตาเลยตัดเทมาเลยจะไปมาโอ้พอกอกาเยเดเก้ามาเลยปัสสาวะอะไรเลยว่ารู้ไงเงี้ยมาโอกาอุปสรรคเป็นยามลูกการเฟ้บอกว่านี่พูดมีแล้วมาฟอลว่าลูกชิโนโลอปอลิโออัลดิโอเพียดีอ
miosa ubri. Tumiaye miosa ubri ne. Nyamabima pinya me ocho de miosa ubri. Ye le le kauna gushe. Panle canave. Namuisan pambiale de cana. O pambiale de cana. Pinino ne lo ke lo wawa in piano lai de tare. Shemila. Ah? I lo pone e kamari nino pane. Teleman no yashi. Ne lo wawa in piano lai. Hala. Panke, panke nido anino on dia de lauri. A panca di lola in no ondia di laudia doa. So, everybody go night, ha co, mi mom, go night, ha co, e bavai, ha co, not a lamba, says, ha la, pome, no.
Kuang Yu Mang Tella Yuva, Kunaiva, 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 she, Night Over, no, Kunaiva. The Anangas at the Yaming Lava, Baba, she, Kunaiva.